친구 들은 거 아니야. 새 친구 허리가 안 좋으면서. 이거 진짜 무겁다 이거 진짜. 장난 아니게 무겁다. 아니 무슨 이불을 가져와. 나는 이렇게 올라갈 줄 모르고 석석 잡았네. 산속에 진짜 딱 집어쳐 있네. 와. 집이다. 이 집 좋다. 완선시 시작됐다. 경치 또. 아니 경치가. 여기 보세요 오빠, 이런 거 어떻게 봐. 엄청난 아름다움입니다. 완전시는 꼭 이런 데서 살아요. 여기 누가 사람이 사나 봐요. 지금 우리가 살아야지. 산다고 보장하지 못했는데 우리는 여기 살아야 돼. 생각보다 당황한 것 같은데? 어? 황금. 이 침대 누구 거 우리 가위바위보요. 이거 딱딱하고. 마루. 화장실이 되게 궁금하다. 화장실 수세실이야. 여기 화장실이라고? 자, 여자. 여기 이 집 너무 좋아. 너무 좋은 거야? 괜찮아? 너무 좋은 거라는데요? 화장실 봐, 이게 좋은 거라고. 수세실. 그러니까 완선이는 땡큐고 황배은 당황하고 아니, 영선이- 완선 씨가 너무 좋다고 그래서 당황했어요. 당황해서 그지? 완선 씨가 너무 여기 호텔 같아. 너무 좋아. 화장실 끝내줘. 이래서 좀 충격이었어요. 너무 좋아하길래. 부엌이 너무 예쁘다. 완전 좋다 여기 부엌. 여기는 장작을 해서 난방을 하는 시스템이에요. 장작. 산에 가서 나무를 해와서 난방을 해야 돼요. 이쪽 방은 나궁이에 나무 하는 거예요? 나궁이에 불을 떼야지만 난방이 되는 거예요. 아, 형님. 이거 여기, 양평에 한번 여기 나무에서 난방하는 데예요. 장작? 산에 가서 나무를 해와 해와가지고 산에 가서 나무를 한다고? 어쩐지 집이 좋더라. 에이 그래도 설마 거기까지는 아니겠지. 뭔가 다 방법이 있겠지. 그랬는데 형님, 여기 시스템 형님. 뭘 하든 간에 나무를 넣어야 돼요. 그지? 아궁이 불 때 갖고 그걸 가마솥으로 뭔가를 해야 돼. 라면 하나 끓이는 것도 그렇게 해야 될 것 같은데, 형님? 나무 없죠? 안 보이잖아요. 나무를 해와야 됩니다. 이거 지금 우리가 아침 먹어야 돼. 아침 다 안 먹었잖아. 배고파요. 못 먹었어요. 뭐 있나 좀 볼게요, 일단, 형님. 예, 예. 아니, 시골에는 말이야. 그럼 뒤져볼까요? 창고를? 오리살, 밀가루. 저 앞에 텃밭인 것 같은데? 이거 무구나. 그러니까 무, 배추. 좀 하나씩. 너무 작다. 너무 작다. 덜 자란 거 먹는 거 아니에요? 아니 덜 자라야 되는 거 아니에요? 더 이상 하루 사이에 더 크진 않아요. 알았어요. 뭐 있는데? 뭐 있어, 일로 와봐봐. 거기 뭐가 있어요? 내가 지난번에 올해 내가 강원도 맨 처음 왔었거든? 강원도는 이렇게 해서 뭐 이렇게 땅에 묻어놨다고? 이렇게 재워놓더라고. 이런 식으로. 아, 이렇게 하는 거야. 그러면 뭐 고구마나 이런 걸로 하는 건가? 열어봐봐. 뭐 있나 좀 보고. 아, 감자하고 김치하고 있네, 그치? 오, 밀가루가 있던데 밀가루하고 감자 썰어서 수제비를 해 먹을까요? 수제비? 오 수제비 좋다. 맛있겠다. 수제비 호박도 괜찮지? 있어요. 오 수제비 감자 어. 수제비 너무 먹고 싶다 갑자기. 그럼 잘해? 사실은 한 번도 해본 적은 없어요. 해본 적이 없는데 해본 적은 없는데 먹어본 적은 있으니까. 되게 짐작은 가요. 일단 요리하고 요거는 저 불 담당. 요리부, 좀 돼요. 요리부. 자, 시작합시다. 요리 담당 요리하세요. 대박. 여기다 할까 요리? 네네네. 너 겨울 처음이지? 불타는 청소에서. 야, 씨.
잠깐만. 아니 형님 지금 아니 가만 있어, 가만 있어, 가만 있어. 지금 중심 잃으면 안 돼요. 가만 있어, 가만 있어. 저 잘할게요 형님. 아 형님 먼저 가세요. 내봐봐. 그래? 그죠? 내가 배우기로는 나무를 이렇게 하는 게 아니라 주섬 문제. 이거 안 돼요, 형? 뭐? 이거 너무 큰가? 그래. 근데 얘네들은 내려올 때 그렇지. 그냥 봐 놨다가 응. 내려올 때 해야 하면 돼. 여기도 많네. 이런 애들. 어. 여기서 그냥 끝낼까? 여기서 끝내도 한 집은 되겠는데? 내려놔요? 내려놔야 돼. 이따 일어서기 편한 자리에다 놓고 여기다가 오케이. 이렇게 되면 돼. 그러니까 네. 지게를 여기다 놓고. 아. 이렇게, 그치? 지게를 지고 굳이 이렇게 돌아다닐 필요는 없지. 지게를 놔두고 여기다 나무 올리라. 응. 아, 예, 알겠습니다. 이거 봐봐. 네. 어떻게 하냐면 여기 딱 해서 이렇게 딱 던져 놓는 거야. 저거야. 아, 해볼게. 이거는 안 실는 게 아니야. 이렇게 하는 거야. 이렇게 해서 이런 식으로 조금씩. 아, 이런 것들 딱 실을 만한 것들만 싣고. 다 던져요? 저기 가서 실으면 되잖아. 여기서 고기 가는 건데 그치? 그것도 싫어. 아니 저기서 한 번 더 하면 되지. 저기서 한 번 더 던지면 되지. 여기 집까지 던지겠는데 형 이러다가. 톱은 어디 있어? 톱. 아, 톱 있네. 좋아. 좋아. 여기를. 제가 한번 해볼까요? 진짜? 잘해? 이건. 아니, 오빠 소중한 내 손을 위해서 장갑 좀. 자신 있습니까? 보니까 우리 황배우가 시골에서 자랐구나. 아니요. 어? 연극하면서 이거 봐, 다리 되는 거 봐, 다리 되는 거. 오빠 이게 힘들다고요? 조금만 더 해봐. 아니지. 아, 네가 이거 한 방에 다 자르면 너는 진짜 대단한 거다. 대단한 거지. 지금 힘들 텐데. 아, 힘들 텐데. 끝까지 가나요? 지쳤을 텐데. 끝까지 가나요? 끝까지 가나요? 악발인데. 딱 나고 있어. 힘들면 그만. 야, 돌진할 줄 아는 여자네. 야. 이것도 안 쉬면 손 들어줍니다. 자, 이 벗- 아니 가만 있어 내가 뭔가 낚인 것 같은 느낌. 잘한다, 톱질. 멋있어. 여자가 아니. 딱 톱질하는 모습 보면 멋있어. 그러고 보니까 여러분들은 나무하러도 안 가고 저기 있는 거 가져가지고 우리가 톱질은 다- 나한테 시키고. 우리가 지금 하고 있어. 도끼질대. 뗄 거야, 이게. 야, 정말. 이야. 진짜 대단하다. 또 없나? 아니 오빠 이제 야, 여러분이 황배. 하세요. 자, 황배 이제 잠깐. 강희. 저 자신 없어요. 요. 좀 늘었어.
이거 도끼로 형? 도끼로요? 오! 이거를 옆으로 치는 거야. 이렇게 치고 형 몸살 나요. 이렇게 치고 옆으로 쳐가지고 이 부분을 도끼로 한번. 우와. 오, 파워. 오, 마당새, 마당새. 오, 짐승. 아우야. 자, 오, 비스트. 이나 비스트. 하이. 그리고 나무 쳐요. 옆으로. 옆으로. 좀 좋죠? 맞다, 그렇지. 오빠가 수전이가 없어서 힘이 떨어 없나 봐. 언제 되는 거야, 이거? 네가 뭔데? 야, 형. 이게 이렇게 파 들어가기 때문에 그쪽으로 튀어요. 그쪽으로 튀어. 그쪽으로 튀냐고. 그쪽으로 터. 아이야. 야. 자, 그쪽으로 튀어. 이게 톱질보다 훨씬 힘이 많이 들어가네. 톱으로 썰자. 아니지, 끝까지 한번 도전해야지. 나 오늘 허리 파스 붙여야 돼. 옆으로 찍으면 돼. 옆으로 찍으면 되고 옆으로 찍으면 돼. 옆으로 찍으면 되고 옆으로 찍으면 되고. 아이고야. 옆으로 썰고 옆으로 썰고. 그쪽으로 터. 아이야. 그쪽으로 터. 와. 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 병강세 된 느낌이네. 야! 야, 가져 올라가. 야, 가지고 올라. 가져 올라가. 야, 가지고 올라.